అందరికీ నమస్కారం. నేను మీ హేమా సుబ్రహ్మణ్యన్. హోమ్ కుకింగ్ తెలుగుకి స్వాగతం. సేమియాతో మనం యూజువల్గా ఉప్మా చేసుకొని తింటూ ఉంటాం. ఇదివరకు నేను సేమియాతో పులావ్ ఎలా చేయాలో చూపించాను. సో ఇవాళ నేను అలాంటి ఒక రెసిపీ చేసి చూపించబోతున్నాను. ఇది చికెన్ సేమియా. వినటానికి చాలా కొత్తగా ఉంది కదండి. ఇంకెందుకండి ఆలస్యం, రండి ఈ రెసిపీ ఎలా చేయాలో చూద్దాం. ఈ రెసిపీ చేయడం కోసం ముందుగా చికెన్ని ఉడికించాలి. ఒక ప్రెషర్ కుక్కర్లో కొన్ని నీళ్లు పోసి అందులో 300 గ్రాములు చికెన్ని వేస్తున్నాను. ఈ రెసిపీ కోసం మీరు బోన్ ఉన్న చికెన్ అయినా బోన్లెస్ చికెన్ అయినా కూడా వాడుకోవచ్చు. ఇందులో టేస్ట్ కోసం 1 టీ స్పూన్ ఉప్పు వేస్తున్నాను. కొద్దిగా మిరియాల పొడి కూడా వేస్తున్నాను. కుక్కర్కి మూత పెట్టి పొయ్యిని మీడియం ఫ్లేమ్లో ఉంచి చికెన్ని 5 విసిల్స్ వచ్చేంత వరకు ఉడికించాలి. ఆ తర్వాత ఉడికిన చికెన్ని చల్లారించి ఇలా చిన్న ముక్కలుగా తుంచి పెట్టుకోవాలి. ఇప్పుడు సేమియాని ఉడికించడానికి ఒక గిన్నెలో నిండుగా నీళ్లు పోస్తున్నాను. నీళ్లు బాగా మరిగిన తర్వాత ఇందులో 1 టీ స్పూన్ ఉప్పు వేస్తున్నాను. ఈ రెసిపీ కోసం నేను సుమారుగా 200 గ్రాములు సేమియాని తీసుకుంటున్నాను. వీటిని వేసిన వెంటనే పొయ్యి కట్టేసి 2 నిమిషాలు మరిగిన నీళ్లలో వేసి ఉడికించాలి. ఇందులో 1 టీ స్పూన్ నూనె వేస్తున్నాను. ఇలా చేస్తే సేమియా ఒకదానికొకటి అంటుకోకుండా ఉంటాయి. ఈ గిన్నెలో మూత పెట్టి సేమియాని ఇలా 2 నిమిషాలు ఉడికించాలి. 2 నిమిషాల తర్వాత అది చక్కగా కుక్ అయి కనిపిస్తుంది. దీన్ని బయటికి తీసి వడకట్టాలి. ఒక వెడల్పాంటి ప్యాన్లో కొంచెం నువ్వుల నూనె వేస్తున్నాను. ప్యాన్ వేడెక్కిన తర్వాత ఇందులో తరిగిన 4 వెల్లుల్లి రెబ్బలు, 1/2 కప్ తరిగిన ఉల్లికాడ గడ్డలు, తరిగిన 1 క్యాప్సికం ముక్క, తురిమిన 1 క్యారెట్, తురిమిన 1 క్యాబేజ్ ముక్క, చిన్నగా తరిగిన 1 అల్లం ముక్క, లాస్ట్లో తుంచి పెట్టుకున్న చికెన్ ముక్కలు వేసి అంతా ఒక్కసారి కలపాలి. ఇందులో నేను 2 టేబుల్ స్పూన్ల లైట్ సోయా సాస్ వేస్తున్నాను. డార్క్ సోయా సాస్ అయితే 1 టేబుల్ స్పూన్ సరిపోతుంది. తర్వాత 1 టేబుల్ స్పూన్ ఆయిస్టర్ సాస్ వేస్తున్నాను. ఇందులో కొంచెం కారం ఉండటానికి నేను సన్నగా తరిగిన 1 పండు మిరపకాయని వేస్తున్నాను. తర్వాత కొంచెం మిరియాల పొడి వేసి అంతా కలపాలి. ఇప్పుడు చికెన్ స్టాక్ అంటే చికెన్ని ఉడికించిన నీళ్ళని ఇందులో పోస్తున్నాను. నెక్స్ట్ ముందుగా ఉడికించి పెట్టుకున్న సేమియాని ఇందులో వేసుకోవాలి. సేమియా వేసిన తర్వాత 1/2 టేబుల్ స్పూన్ లైట్ సోయా సాస్ని ఇందులో వేస్తున్నాను. ఇదంతా బాగా కలపాలి. ఇది అంటుకోకుండా ఉండడానికి నేను కొంచెం నువ్వుల నూనె చల్లుతున్నాను. చివరగా తరిగిన ఉల్లికాడలతో గార్నిష్ చేసుకోవాలి. అంతే, చాలా యమ్మీగా ఉండే చికెన్ సేమియా తయారైనట్టే. దీన్ని వేడిగా సర్వ్ చేసుకుంటే చాలా బాగుంటుంది. సేమియా చాలా బోరింగ్ అని మీరు అనుకుంటే ఒపీనియన్ మార్చుకోండి. తప్పకుండా ఈ రెసిపీని మీరు ట్రై చేసి చూడాలి. స్పెషల్లీ నాన్ వెజిటేరియన్ లవర్స్కి ఇది ఒక మంచి డిలైట్ఫుల్ రెసిపీ అనమాట. ఇది మీరు ఉన్న పలంగానే తినచ్చు. తప్పకుండా రెసిపీని మీరు ట్రై చేసి ఎంజాయ్ చేయండి.